잠깐 거울 좀 쓰겠다냐. 으개그. 열어, 당장 열라고. 날 이 안에 들여보내줘. 뭘 보고만 있냐? 빨리 꺼내달라냐? 상황 판단이 많이 느린 편. 귀여우니까 됐다. 귀여워서 깨물어주고 싶다. 이미 깨물었잖아. 추루 사준다고 그랬잖아. 눈은 왜 가리는 거냐? 집사야, 오해다. 절대 내가 한 거 아니다. 축하합니다. 당신은 댄스냥이의 축복을 받았습니다. 이 냥이를 본 당신은 기분 좋은 일주일을 보내게 됩니다. 구독 부탁드려요.